स्रांशालो महारानी तुलसीबती वेलफेयर ट्रस्ट नि शाखथार मुंबाई शहीद भगत सिंह यूथ हॉस्टेल खलाई जखा हायुं हानि बोसारंनि शाल पांदा जाति कथार मुशुंगै पांदानो चेंगशावरिखा हास्तिनि कसम डिप्टी सीएम जिष्णु देबबर्मा मंजाखा मंत्री शुक्लाचरण नुवातिया तै मंत्री टिंकुरय आकर्षण 9 August हायुं हानि बोसारकनि शाल एबा इंटरनेशनल डे ऑफ द वर्ल्ड्स इंडिजिनियस पीपल शाल बिशिबुरमनो अ शालनो खातुं खाजानि बिशिंतै वर्ल्ड इंडिजिनस डे हुने यासागु हायुंनि चौथ हानि बोसारक आबो हाइखेनो स्रांशालो महारानी तुलसीबती वेलफेयर ट्रस्ट नि शाखथार मुंबाई शहीद भगत सिंह यूथ हॉस्टेल खलाई जखा हायुं हानि बोसारकनि शाल पांदा जाति कथार मुशुंगै पांदानो चेंगशावरिखा हास्तिनि कसम डिप्टी सीएम जिष्णु देबबर्मा मंजाखा मंत्री शुक्लाचरण नुवातिया तै मंत्री टिंकुरय तै मंजाखा महारानी तुलसीबती वेलफेयर ट्रस्ट नि आजुगफां बिपिन देबबर्मा आकर्षण हायुं हानि बोसारकनि शालनो रोगै आ शालो दांसा बसकांगो फुनुक जाखा तिप्रासारंनि मामिता तै गरिया मुसामुंर आवनी यागुलो पांदाओ को क्षणनि थंगई हस्तिनि सोशल वेलफेयर ते सोशल एडुकेशन बेदिकनि मंत्री टिंकुरय शाखा मंचे उपस्थित रয়েছেন माननीय प्राक्तन उपमुख्यमंत्री भारतीय जनता पार्टी वरिष्ठ नेतृत्व जिष्णु देबबर्मा महोदय उपस्थित महारानी तुलसीबती वेलफेयर ट्रस्टेर चेयरमैन बिपिन देबबर्मा महोदय उपस्थित त्रिपुरा सरकारेर माननीय मंत्री शुक्लाचरण नुवातिया जिरानिया ब्लकेर माननीय बीएससी चेयरमैन सह আপনারা যারা বিভিন্ন প্রান্ত থেকে এসেছেন গোটা রাজ্যের ছাত্ররা যারা রয়েছেন অভিভাবকরা যারা রয়েছেন সবাইকে আমি ত্রিপুরা সরকারের পক্ষ থেকে এবং আমার পরিবারের পক্ষ থেকে আজ আদিবাসী দিবস উপলক্ষে সবাইকে অভিনন্দন জানাই শুভেচ্ছা জানাই আমরা সবাই জানি দেশ স্বাধীন হয়েছে ৭৫তম বর্ষ আমরা আজ থেকে ২ বছর আগে শুরু করেছিলাম তার অনুষ্ঠান এবার সমাপ্তি ২ বছর এই কার্যক্রম চলছে এই দেশ স্বাধীনতার প্রায় ৬৫ বছর পর কোন প্রধানমন্ত্রী এসে বলছিলেন যে সবকা সাথ সবকা বিকাশ হওয়ার প্রয়াস সবাইকে নিয়ে উন্নয়ন এই কথাটা যখন আসে সবকা সাথ সবকা বিকাশ যখন কথাটা আসে তখন জনজাতি যে ১৯টা গোষ্ঠী আমরা যারা বসবাস করি প্রান্তিক এলাকায় একদম জনজাতি পাহাড়ি এলাকায় সেখানে কিন্তু সবার কথা আসে আমার বাড়ি ধর্মনগর জিষ্ণুদা রাজনীতিতে বহুদিন ধরে আছেন তিনি লোকসভায় দাঁড়িয়েছেন ৯৮ সালেও যখন সেই ধর্মনগরে যেতে ৬-৭ ঘন্টা ৮ ঘন্টা সময় লাগতো আসতে ৮ ঘন্টা সময় লাগতো তারপরে আপনি যাবেন কিনা তার নিশ্চয়তা ছিল না আগরতলা থেকে কেউ যখন ধর্মনগর যাবে ভাবে যে আমি যাবো ধর্মনগর সেটা আপনি যেতে পারবেন এর কোনো নিশ্চয়তা নেই বর্ষার সময় মাটি ভেঙে পড়ে যায় রাস্তা বন্ধ আপনি যেতে পারবেন না আমাদের জন্য এই আগরতলা শহর অনেক দূরে ছিল আগরতলা আসার জন্য ৬-৭ ঘন্টা সময় নিয়ে বাড়ি থেকে বেরোতে হতো আজ কিন্তু সেই স্বাধীনতার ৭৫তম বর্ষ যখন আমরা সমাপ্তি অনুষ্ঠান করছি আজ ধর্মনগর বা কৈলাসহর থেকে ২.৫ ঘন্টা আগরতলা আসা যায় এই আগরতলা যখন ২.৫ ঘন্টা আসা যায় যে রাস্তাটা ধরে আমরা ২.৫ ঘন্টায় আসি কৈলাসহর থেকে আগরতলায় এই উন্নয়ন কিন্তু আমরা সবার এখানে আমরা যখন দেখি চিনিবাগান সেখানে আমাদের ডাললং কমিউনিটির লোক বসবাস করে তাদের যেমন উন্নয়ন হয়েছে আবার যখন সাইকাবাড়িতে আসে সেখানে ত্রিপুরীরা বসবাস করে তাদের উন্নয়ন হয়েছে আবার একটু এগিয়ে আসার পর যখন আমরা রিয়াং বস্তি দিয়ে আসি সেই গাড়িটা নিয়ে সেখানেও তাদের উন্নয়ন হয়েছে অর্থাৎ সবকা সাথ সবকা বিকাশ কথাটা সবার জন্য আজ কিন্তু এই পরিবর্তন আমরা দেখতে পেয়েছি ত্রিপুরা রাজ্যের পূর্ণ আমাদের ত্রিপুরা রাজ্য পূর্ণ রাজ্য হয়েছে ৫০ বছর হয়েছে ৫০ বছর পর
আজ আমাদের রাজ্যের ছেলেমেয়েরা এখানে যারা জনজাতির ছেলেমেয়েরা আছে অনেকেই দিল্লিতে যায় পড়াশোনা করে, কাজের সন্ধানে যায়, ব্যাঙ্গালোর, দিল্লি, মুম্বাই বিভিন্ন শহরে যায়। একটা সময় ছিল ত্রিপুরা থেকে যাওয়া মানে একটা দুঃসাধ্য ছিল। ধর্মনগর রেল আজকে আসেনি, অনেক সময় শুনবেন রাজনীতির কারণে অনেক ভাষণ হয়, অনেক নেতারা বলেন আমরা অনেক আন্দোলন করেছি। ধর্মনগরে দাদা জানেন, আমি তারপরে বলছি, 1964 সালে ধর্মনগর রেল এসছে। আর 1964 সালের পর 1989 সালে আগরতলার উদ্দেশ্যে কুমারঘাটে রেলওয়ে স্টেশন হয়। দূরত্ব মাত্র 32 কিলোমিটার, 25 বছর সময় লেগেছে। ধর্মনগর থেকে কুমারঘাটের দূরত্ব 32 কিলোমিটার, 25 বছর সময় লেগেছে। সে 1964 সাল থেকে 1989 সাল, এই 25 বছর সময় লেগেছে মাত্র 32 কিলোমিটার রেল আসতে। এই রেল পরবর্তীতে আগরতলা আসে। সেই এনডিএ গভর্নমেন্ট যখন অটল বিহারী বাজপেয়ী হয় তখন এই রেল আগরতলা আসে। মোদিজি যখন সরকারে আছেন 2014 সাল থেকে শুরু করে 2019 সালের মধ্যে 130 কিলোমিটার আগরতলা থেকে সাবরুম নতুন রাস্তা হয়, এবং আগরতলা থেকে বদরপুর 400 কিলোমিটার রাস্তা নতুন নির্মাণ হয়, বটগেজ তৈরি হয়। এবং আমাদের আগরতলা শহর থেকে 12টা রেল বিভিন্ন শহরে যায়, ব্যাঙ্গালোর যায় এবং দিল্লি যায়, বিভিন্ন শহরে যায়। আজ এই উন্নয়ন সবার, এখানে আমরা যারা আছি জনজাতি 19টা কমিটি, আমাদের সবার উন্নয়ন, একদিকে যেমন বাঙালিদের উন্নয়ন, সবার উন্নয়ন। আজ আমাদের বাড়ির ছেলেমেয়েরা বাইরে পড়াশোনা যাওয়ার জন্য সেই 16 ঘন্টা 17 ঘন্টা বাসে সফর করে গুয়াহাটি গিয়ে নর্থ ইস্ট এক্সপ্রেস বা ব্রহ্মপুত্র ধরতে হয় না। এই যে সবকা সাথ সবকা বিকাশ সবার প্রয়াস, এর মধ্যে দিয়ে আমাদের কৃষ্টি সংস্কৃতি। আজ যখন ইলেকট্রিসিটির কথা আসে, সেই রাজন্য আমলে শুরু হয়েছিল ত্রিপুরাতে বিদ্যুৎ মানুষের বাড়ি বাড়ি দেওয়া, আগরতলা শহর। আমাদের দাদা যখন বিদ্যুৎ মন্ত্রী ছিলেন লাখো লাখো বাড়িতে বিদ্যুৎ দেওয়া হয়েছে। একদিকে ত্রিপুরার পূর্ণ রাজ্যে 50 বছরের পরিসংখ্যানটা আর 5 বছরের পরিসংখ্যান যদি দেখুন, আজ যখন বিদ্যুৎ গিয়েছে গ্রামে, তখন সেখানে বাঙালি বাড়িতে গিয়েছে। Abo haikino pandawo kok shanani thangai hastani कसम डिप्टी सीएम जिष्णु देववर्मा शाखा। महाराजा विवेकम का जन्मदिन में छुट्टी दे दी आपने। एक महीने छुट्टी जुड़ा है इतिहास में। त्रिपुरा का नाम में छुट्टी, दोसरा बाबू का नाम में छुट्टी नहीं था, सुब्रमण्य देववर्मा का नाम में छुट्टी नहीं था, विद्या देववर्मा का नाम में छुट्टी नहीं था। ये पहले बार सरकार, मैंने बोला था होना चाहिए। अब सब बहुत नेता लोग मुझे पूछा, अरे कोटा छुट्टी देके क्या होगा, भूख तो नहीं जाएगा, गांव में पानी तो नहीं आएगा। तब मैंने बोला था उन्नति का पहला कदम होता है सम्मान से। जिस समाज में सम्मान नहीं है उस समाज में कभी उन्नति होगा नहीं। फिर हमने क्या किया, गोरिया पूजा को छुट्टी लगा दिया, बढ़ा दिया मैंने। तो हम इंडिजिनियस है तो हमारा कल्चर हमको रखना है। इंडिजिनियस बहुत लंबा इंग्लिश शब्द है, ठीक है। कोई इसको बोलता है क्या हानि भूसा, कोई बोलता है क्या सारंग सॉइल, वो तो बहुत सारे हैं। सारंग सॉइल बंगाल में जो पैदा हुआ, बंगाल में बड़ा हुआ, वही सारंग सॉइल बंगाल का है। जो बिहार में है, बिहार का सारंग सॉइल है। इंडिजिनियस वो नहीं है। इंडिजिनियस ये है कि अपना कल्चर है, ये खुद का डिफरेंट कल्चर है हमारा, एक इतिहास है, एक जीवन शैली है, एक लाइफस्टाइल है हमारा अलग। सबसे हमारा लाइफस्टाइल अलग है, हमारा भाषा अलग है, हमारा कल्चर अलग है। तभी हम बोलेंगे हम इंडिजिनियस हैं, कि वो कल्चर हम नहीं बनाया है, कहीं से लिया नहीं हमने। हमारा इतिहास, त्रिपुरा का इतिहास हमने तो त्रिपुरा साल लोग नहीं बनाया है, हमने किसी से लिया नहीं, ना मुगल से लिया ना ब्रिटिश से लिया। भाषा भी आपने बनाया, कल्चर भी हमने अपने बनाया, इतिहास भी हमारा अपना है। तो हम बोलेंगे हम इंडिजीनियस है, हम इधर उधर से उधार नहीं करते हैं।
इसके माने इंडिजिनियस है। और इस बार इंडिजिनियस का थीम क्या है? यूथ एंड चेंज। यूनेस्को से तैयारी करता है हर साल इंडिजिनियस का क्या टॉपिक होगा। पांदानी पाइथागो भारत हाकोतर यकमानि सालना रुगै भारत हाकोतरनि बाना तैलायै जत बसंनि कानमुं चुमुं कानजाक सिख्ला सिख्लि रकबाय मांफिलिति सालायखा पान्दाव मानजांनाय नारुवाय र राजा खरागुलिनि सिमि कृष्णानुनि ककथुम चिनि खरां।